ជំរាបសួរបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់មករៀនភាសាកូរ៉េថ្នាក់វេយ្យាករណ៍របស់យើងថ្ងៃនេះយើងសិក្សាមេរៀនបន្តនៅវេយ្យាករណ៍មេរៀនទី18ស៊ីផាល់គ្វានៅមុនប៉ុបសាំមែនទេវេយ្យាករណ៍ទី3វេយ្យាករណ៍របស់យើងថ្ងៃនេះគឺទម្រង់ជីម៉ាល់ដាមែនទេជីម៉ាល់ដាជីម៉ាល់ដានៅពេលដែលយើងនិយាយភាគច្រើនយើងប្រើទម្រង់ជាមួយទម្រង់ជីម៉ាសេអូដែលទម្រង់ហាមណាអញ្ចឹងទម្រង់ហ្នឹងគឺជាទម្រង់បដិសេធតើអ្នកទាំងនេះគឺជាទម្រង់បដិសេធដែលយើងតែងតែលើតែគេថាហាមធ្វើអ្វីមួយមែនទេសូមកុំធ្វើអ្វីមួយដោយនៅក្នុងឧទាហរណ៍របស់យើងនេះគេថាសឺរេគីរលផរីជីម៉ាសេអូមែនទេថាសូមកុំចោលសំរាមអញ្ចឹងទម្រង់ជីម៉ាល់ដានេះយើងប្រើថាកុំជាទម្រង់ហាមហើយនៅពេលដែលយើងប្រើជប់ជាមួយនឹងស៊ីយូតរីអ៊ឺត្រូវបានលុបមែនទេមេរៀនមុនយើងរៀននេះហើយរីអ៊ឺថាឡាក់តុងសាអញ្ចឹងនៅតាជីម៉ាមែនទេជីម៉ាហើយសេយូតើយើងសូមកុំបោះចោលសំរាមអញ្ចឹងយើងដឹងហើយទំនុកជីម៉ាគឺជាទម្រង់ហាមតើតោះនេះអញ្ចឹងនៅពេលដែលយើងហាមនៅណាម្នាក់យើងប្រើទម្រង់ជីម៉ាល់ដាហ្នឹងប៉ុន្តែភាគច្រើនគ្នាយើងចាំគឺចាំថាជីម៉ាមែនទេជីម៉ាប៉ុន្តែទម្រង់ដើមគឺជីម៉ាល់ដាប៉ុន្តែដល់ពេលយើងប្រើភាគច្រើនយើងបូកជាមួយនឹងស៊ីអ៊ូតអញ្ចឹងគេលុបរីអ៊ូចេញនៅតែជីម៉ាទៅទេជីម៉ាសេអូជីម៉ាអញ្ចឹងគេនិយាយទម្រង់ខ្លីជីម៉ាតើទេតើអ្នកទាំងនេះអូខេតោះអញ្ចឹងយើងទៅមើលសភៅវេយ្យាករណ៍ហើយចាំយើងមកធ្វើលំហាត់ជាមួយគ្នាអូខេតោះសភៅវេយ្យាករណ៍របស់យើងទម្រង់ជីម៉ាល់ដាដែលយើងប្រែថាកុំឬក៏នៅពេលដែលយើងហាមណាម្នាក់យើងប្រែថាហាមតើតោះអញ្ចឹងយើងមើលអត្ថន័យជាមួយគ្នាគេថាធុងសាជីម៉ាល់ដាគេប្រើដើម្បីធ្វើការហាមឬចងល់បង្ហាញបញ្ជាទៅកាន់អ្នកស្ដាប់កុំឲ្យធ្វើអ្វីមួយតើនេះបញ្ជាឬក៏ប្រាប់ទៅកាន់អ្នកស្ដាប់កុំឲ្យធ្វើអ្វីមួយទម្រង់ផ្ទុយរបស់វាគឺទម្រង់អ៊ឺសែលមែនទេមានថាជីម៉ាដាយើងប្រើសម្រាប់ហាមដូចជាអីម៉ាន់ជីជីម៉ាសេអូមែនទេផរីជីម៉ាសេអូអញ្ចឹងសូមកុំមែនសូមកុំធ្វើប៉ុន្តែដល់ពេលទម្រង់ផ្ទុយរបស់កុំហ្នឹងគឺសូមគឺយើងប្រើតែទម្រង់អ៊ឺសែលនេះមកដែលលុបជីម៉ាដាចេញអញ្ចឹងគឺទម្រង់ផ្ទុយគ្នាអានេះសូមនេះកុំមែនទេដល់ពេលយើងប្រែថាសូមកុំដាក់វាជាមួយគ្នាប៉ុន្តែដល់ពេលដែលយើងនិយាយផ្ទុយគ្នាមួយប្រែថាកុំមួយប្រែថាសូមអញ្ចឹងយើងចាំឡើយហ្នឹងមកហើយនៅពេលដែលយើងនិយាយស្នើឬហាមបែបគួរសមយើងបន្ថែមជាមួយទម្រង់អ៊ឺសេអូនេះដែលយើងថាសូមកុំប៉ះសូមកុំបោះចោលសម្រាប់យើងនិយាយហាមគេប៉ុន្តែហាមបែបគួរសមមែនទេតែដល់ពេលកូរ៉េនិយាយមកកាន់យើងហាជីម៉ាមែនទេហាជីម៉ាម៉ាន់ជីជីម៉ាអញ្ចឹងអានឹងគេទម្រង់ផានម៉ាល់ដល់ពេលបើសិនជាយើងនិយាយថាកាន់ជនជាតិកូរ៉េឬក៏អ្នកដែលមានអាយុច្រើនជាងយើងយើងប្រើទម្រង់ហាមដែរប្រាប់ដែរប៉ុន្តែរបៀបគួរសមអញ្ចឹងយើងដាក់ទម្រង់ជីម៉ាល់ដាហ្នឹងបូកជាមួយនឹងទម្រង់សេយូនីតើអ្នកនរគ្នាអញ្ចឹងពីហ្នឹងបូកបញ្ចូលគ្នាទម្រង់ហាមបែបគួរសមហើយទម្រង់បែបគួរសមដែរប៉ុន្តែបែបគួរសមផ្លូវការរបស់ជីម៉ាសេយូហ្នឹងគឺទម្រង់ជីម៉ាស៊ីបស៊ីអូមែនទេអ្នកមន្តជីជីម៉ាស៊ីបស៊ីអូទម្រង់ស៊ីបស៊ីអូនេះដោយសារវាជាទម្រង់ផ្លូវការគួរសមអញ្ចឹងយើងកម្រឬគេនិយាយក្នុងការកន្លែងធ្វើការឬក៏កន្លែងយើងដើរនៅក្រៅណាពិចិននៅក្នុងសារមន្ទីរឬនៅក្នុងកន្លែងគង់គីក្វាន់ស្ថាប័នសាធារណៈអស់អញ្ចឹងគេប្រើទម្រង់ហ្នឹងអញ្ចឹងហើយយើងគ្រាន់តែដឹងទៅបានហើយដល់ពេលយើងប្រើប្រចាំថ្ងៃយើងប្រើតែជីម៉ាល់ដាជីម៉ាជីម៉ាសេអូមែនទេអូខេហើយរបៀបប្រើគឺយើងលុបដាចេញពីគេអសម្ដងរួចដាក់ជីម៉ាសេអូនៅពីក្រោយយើងប្រើបានទាំងបញ្ចប់ដោយស្រៈនិងបញ្ចប់ដោយភ្ជញ្ជនៈតើអ្នកនរនេះអញ្ចឹងឡើយនេះខ្ញុំបូកទម្រង់សេអូជូនស្រាច់ដោយសារយើងនិយាយភាគចិនយើងនិយាយជាគួសមល្អប៉ុន្តែបើយើងអត់ចង់និយាយគួសមយើងលុបអ៊ឺសេអូចោលទៅជីម៉ាល់ដាជីម៉ាយ៉ាងបានទម្រង់ផាន់ម៉ាល់ណាអូខេអញ្ចឹងដូចជាមកតាមកជីម៉ាមែនទេអ៊ីលតាអ៊ីលជីម៉ាផរីដាផរីជីម៉ាសេអូហើយម៉ាន់ជីដាប៉ះហ៎អញ្ចឹងម៉ាន់ជីជីម៉ាម៉ាន់ជីជីម៉ាសេអូតើតាគ្នាណាកុំប៉ះសូមកុំប៉ះអញ្ចឹងបើយើងលុបសេអូចេញម៉ាន់ជីជីម៉ាកុំប៉ះអញ្ចឹងដល់ពេលយើងដាក់សេអូម៉ាន់ជីជីម៉ាសេអូសូមកុំប៉ះអញ្ចឹងយើងនិយាយបែបគួរសមអូខេអញ្ចឹងទម្រង់នេះដោយសារយើងប្រើដូចគ្នាអញ្ចឹងខ្ញុំគិតថាអត់ប្រាកដឯងមែនទេបងប្អូនតោះឥឡូវយើងមើលឧទាហរណ៍គេថាថាំបេរឺភីវជីម៉ាសេអូមែនទេសូមកុំជក់បារីឬក៏ហាមជក់បារីអញ្ចឹងនៅពេលដែលនៅកន្លែងបំរាមពេលដែលគេសេបំរាមអីគឺយើងប្រែថាហាមជក់បារី
bạn ta đập về là dương vậy từ căn kê đôi chân là dương đào tức khi chụp rồi hai miếng khmer này khmer nắng đập về ta không bong sông cùng chụp rồi giống vậy á tham bé piu chi ma xeo giống anh nói như vậy ta hà sông cùng chụp rồi ta bởi dương từ xe chỉ biết sao bầm ráp anh nói như vậy ta hà tuần đấy giống cao trái dương mưa tam còn lại thì sạn này tuần đấy tuần nào nến ต่อที่ปีสเรกิลพอริจิมาเซลเหมือนเนี้ยส้มกุมเช้าสำรับหรือว่าแฮมเช้าส้มนะซัมบอลทูโรกาจิมาเซลเหมือนเนี้ยส้มกุมโจเตอร์หรือว่าแฮมโจทูโรกาดาโจเตอร์นะและจิมาเซลมาฮายมันจีดาป้าเหมือนจังยังมันจีจิมาเซลส้มกุมป้าหรือว่าแฮมป้าโอบอลฮิวเดชอนวารุสายงหาจิมาเซลส้มกุมประปาตูร์ซัมไดยูเตชอนฟ้ายูเตชอนฟ้ายังแปลท่าตูรสับได้เดี๋ยวไปสายยงหาตาปลาปลายังส้มกับปลาปลาตูรสับได้โอเคยกบอลชูชาฮาจิมาเซลไหมชูชาฮาจิมาเซลส้มกับจอดหรือก็ฮามจอดยังชูชาตายังไงจอดไหมถือว่าจอดเดี๋ยวไปยังดัดจีมาตาไปคอยมั้งจีตุ้มร้องฮามฮามไว้ถือไว้มวยโอเคยังยังหย่อนซึมจมูกนี้cái lá ní cái đó ta chủ si lệ số chi ma sẹo mình này đặc biệt cái đó thò từ ta lô la mình chẳng chẳng là bên lô la nhưng là mấy thò từ chi ma sẹ sẹo mình chẳng thò chẳng cần mình nhớ thò từ chi đã là thò từ tế ba thở mình này nhưng còn từ lúc đa thì lại như đây sao ta biết vì tiếng mình chọn được sát mình chọn được chuyên gì nhé dân pra tầm mũi với mình pra chi mà ra tầm mũi thì chẳng hái cái lại với con đấy em có tha dân còn tại lúc đa tránh cứ trả lời đôi khi tí cái đã cứ cha nghe so chọn hóa rứ sử dụng hà ta mày đấy vậy tù sát có pra tù được sao đó về dân trong vậy hám cho nên chọn hóa rứ sử dụng ha chi mà sử dụng nhé nhưng còn tại lúc đa tránh mất pra này ไอ้ผังมูลวันเนี่ยซ้อชิมาเซลยังไงเกศาจินุจิตาถอดรูปยังผังมูลวันสระมันตียังส้มกลุ่มถอดรูปน้องสระมันตียังยังว่าจิชิมาเซลมันก็เริ่มตระไรตัวไอ้เราเนี้ยยังบางคนเรียนแอนเรียนอันดับวัตถ์ให้บางคนเห็นใจเต้เจ็บเพอร์เดี๋ยวสัตว์มุกชิมาเซลนี่ยังกระทำบางคนประกอบจิบานลืมยักก็เหมือนเนี้ยก่อนทายยังอัดฉบับเลยยังเรียนในบ้านฉบับประธานติดมาคือบ้านเลยตอนกระเพียงกี้อันเนี่ยซ้อตีดาตีดานี่รถเนี่ยตีจิมาเซลตีจิมาเซลนะส้มกลุ่มรถในขนมรถส้มกลุ่มรถในขนมยุนฮะไม่เนี่ยปีเฮงกี้ยานเนี่ยซ้อยังในขนมยุนฮะยังในขนมยุนนักกินมันเอายังรถมันเอายังดาวเลยได้ไหมเนี่ยยังตีดานั่งยังไปถ่ายรถหรือก็ยังดาวเห็นหรือเลื่อนยังไงเตียวนาตายเตียวตาตีดาโอเคยังนี่คือจีการปลาปลาหนังจิ๋วที่ห่อตุ่มรุ่งจีมาดาได้ยังปลาถังก้มสมแอบเพื่อการในใจแฮมหรือก็จงอลบางฮันเหมือนเชี่ยตะกันเนี่ยสระบก็มอยเถื่อไว้มวยยังจะขวัญดังท่าตุ่มรุ่งจีมาดายังปลาสำหรับแฮมดำไปปรับน้ำเนี่ยก็มอยเถื่อไว้มวยตอนนี้เราเนี่ยหายตุ่มรุ่งน้ำจีมาดาเราไปยังปลาจีมวยตุ่มรุ่งอือเซลไปจุดสีอุดหรือตะบันลบจันยังจีมาเซลตอนดังนี้ตอนเรยังเติมมืออุติฮอนน้องสเพอร์บ่อยยังจมูกนี้โอเคฮะน้องสเพอร์นี้ยมขอบานบอกปลายฉลากได้ไหมเนี่ยตมเปียตอนนี้ยังมืออิลบอนคือริมือโปกุสเซลโซมือรุกไฮซอเซยังยังมือเกี่ยวยังมือรุกนี้ไฮเปียตอนนี้มอซอเซอิลบอนกี่ดาวยังมือกี่ดาวแฮมโจลไหมเนี่ยคือรุกสัญญาปอกหอมนี้ไอ้กี่ดาวไฟแฮมโจลนั่งทุรกาจีมาเซลโซแฮมโจลไปเนี่ยแฮมโจลยังยังเมื่อปีกระดาษยังเรื่องปีตะลาวนี้เรียนปรับปีหายรูปบ่อยยังเขมีนบุญยังทุรกาดาจะปลาดูยังยังบางคนขวัญแต่เรื่องปีน้องตารางนั้นยังมันตัดเซจโจลมั้งคือบ้านไหนยังยังบอกแผลจูนปีจ้าให้บางคนตัดเซจโจลมั้งได้สายยังกระทบบางคนอาจจะบ้านกุ๊กนี่ให้มันชีได้ยังไปตัดป่าไปเนี่ยชูชาตาจอดทุรกาจอดลานนะทำไปหรือผิวตาจุบอะไรฮิวได้ชนวารุสายยงหาตาปราประตูหรือสามยังยังมือรูปได้ห้ามป่าไม่ได้ห้ามจุบอะไรห้ามปราตูซ้ำห้ามจอดยังสมองบอลเป็นน้องสเปิร์ตอันนี้มั้งต่อทีปีอุติฮอทีปีก็ได้คือริเมชังสวยซอห้ามย้อนอันเดินแห่งดวงเงินซื้อเซลคือริเมชังโซยังปีเอนี่ยังแปลฐานในหรือก็หลบบ่ตอนนี้เราไปคือริเมชังโซ
กันไลน์ในรูปตอนนี้กันไลน์ในรูปกันไลน์ตัวบ่รูปเราไปห้ามย้อนอันเดนนั่นเองตรงห้ามย้อนอันเดนนั่นนะมันอาจทเวห้ามย้อนอันเดนตาเนี่ยมันอาจทเวห้ามทเวจังตุ่มตรงนั้นปลาจมูกเกลียสามได้ห้ามย้อนอันเดนนั่นแห่งตรงแห่งตรงอีกประเทศสกัมเพียบจังห้ามย้อนอันเดนนั่นแห่งตรงสกัมเพียบได้มันอาจทเวในอาจขนมในอาจที่ยังไลน์ขนมรูปตอนนี้ซื้อเซลส้มซอสเซแต่ยังยังแปลมองเตี้ยไม่ได้ส้มซอสเซนสกัมเพียบได้มันอาจเฟินในกันไลน์ในขนมรูปไม่ได้ก็เอายังซอสเซนสกัมเพียบได้ยังมันอาจเฟินบ้านในตีกันไลน์ขนมรูปเนี่ยโดยเฉพาะขนมรูปนี้ขนมสลามันเนี่ยยังโชว์ซิลเราไปยังกระดาษต่อตื้อจีมาเซลส้มกลมโลละต่อตื้อได้นี่คือโลละหรือเนี่ยหรือไงนั่งต่อตื้อได้ยังต่อตื้อหัดจีมาเซลต่อตื้อจีมาเซลคมโลละยังน้องเรียนก็ไม่เจ็ดอียาที่หาจิมาเซลอุทิศจังอุทิศอะไรสกังเพียบได้มันอักเฟอร์ในตีกลายน้องรูปยกเล่นอันนี้ยมจีบังเทียดแก้วยังตัวเซสกังเพียบได้มันอักเฟอร์บ้านในตีกลายน้องรูปยังยมรูปนั้นหายตารูปนั้นในตีกลายน่ะหายสกังเพียบไว้ได้มันอักเฟอร์ในตีนุกยังดูน้องสลักที่ห้ามโลละพอต่อมาห้ามไปเทียดอียาที่เหม็นอียากิชิงกุรังอียากิฮาจิมาเซลไหมชิงกุรังอียายากิฮาจิมาเซลอุทิศจังมาเซลยังอันนั้นก็เอาเยอะบ่มเชนมาเตะบ่อเยอะนักน้องกลายหนึ่งยังยังเสียมากกว่าเลยยังปลาตุ่มรงฮาจิมาเซลมั้งคือเตะโดยท่าเลยยังกระตักน้องท่านั้นไอ้เกย์แฮมจุบล็อกที่คนนี้ฮาจิมาเซลไหมเนี่ยยังยังจะเซโจมาอ่านังยังมันเจ็บมันเตะยังก่อนแต่ยังแจ้ปลาตุ่นจีมาเซโยมันคืออ่านวัดตรายตอนนี้ยังคอนิงคอนิงฮาจีมาเซโยมันเนี่ยยังห้ามจอมจุ่มหลอกยังห้ามจุ่มหลอกยังน้องท่านที่ห้ามจุ่มหลอกยังเงี้ยก่อนแต่ทุกแบบนั้นมันคือเต็มตรายจุ่มในที่ปีจะมันเรียกคืดจ้างมันเนี่ยคืดจ้างหรือก็หยองฮวาก่อนหลายรูปพิบยนต์เนาะยังในรูปยนต์ชูเตจันวารุสายงหาจิมาเซลส้มกับประตูสับได้ต่อมาอีกทีอียากิหาจิมาเซลแม่กลมใหญ่ขึ้นหรือไงจะแปลได้ต่อตัวจิมาเซลแม่เนี่ยกลมโลลาซาจินจิจิมาเซลกลมทอรุกยังในหลายนั้นยังจะเซปิสกังเพียวไว้ได้บอกผมกระทำมันอาจเถอะเถอะบานแล้วก็หามเถอะตั้งคือบานไหนดาวย่อตุ่มรงได้ยังมาดินมันคือตุ่มรงไอ้จิมาตาจิมาดาโมปลาหาไปยังโบกจมูกนังเซลยังลุบริ้วฉันตั้งจิมาเซลตั้งแต่ไงตอนต่างคนนี้ประตูมาเตี้ยในกลายนะผักมูลกวนไปเนี่ยกลายสลัมตีอ่ะยังสลัมตีแต่ซาจินมือมันซาจินเนอร์จิกจิมาเซลส้มขมทอดรุกเราไปในกลายผักมูลกวนแกเอายังปลาละบ่อนั่งก่อนเอาเอายังไงเนี่ยยังยังมันจิจิมาเซลห้ามปลาไอ้ยังตั้งให้ไอ้เตี้ยยังยังตัวเซนเอาไว้ได้สักคำเพียงน้ำได้ยังกระทานในตีกลายนองรุ่งนั้นก็ห้ามเยอะเตี้ยจิมาเซลห้ามรุดปวดในสามตีบริษัทยังรุ่งไปประดับไอ้ป้าเราบอกประทบบ้านใบอย่างเต๋ออันนั้นยังตัวเซมันเตะบอกยังโจมเอาดาวปันไทม์ในตุ่มรุ่งจิมาดาตัวนี้บางคนต่อเนี้ยต่อกลายที่ใบให้ต่อมากลายที่บุญซาบอนซาบอนยังเคยยังรุ่งเพียงกี่แม่เนี่ยเพียงกี่ยังเพียงกี่นาเตี้ยจิมาเซลสมคมรุดยังในนองยูทักก็ไอ้ทารุกเอ้ไอ้ทารุกได้ประดับอะไรแบบนี้ให้เกี่ยวอย่างนี้ลือๆเต้เกี่ยวยังไอ้ดอกแสงวัดบ้านอ่อนยังยังสกัมพีตอนนั้นคือสกัมพีเกี่ยห้ามยังยังอันชนเบลทูลกุ๊กชายงอาเซลเปจิมาเซลยังขอบานเลยแต่สมกับดอกแสงก็วัดยังพี่ตอนนั้นสมมองโอนยินตัวเสในสกัมพีไว้ได้บอกผมน้องรุกนั้นห้ามเธอสกัมพีหนึ่งโดยจีนี้แฮมรถแฮมทอรุ่งยังสามปีนี้บองโอนเซโจมาดาวันแทนตรงจีมาดาตัวนี้หลักนี้โอเคยังตรงจีมาดายังกระทาปนเมียนปนดังหากระทาบองโอนมันอยู่ได้ในสารตรงนี้ยิ่งสู้เตยังคนละคอยเกียร์สัมมาคือปราบานเลยตัวนี้หลักนี้โอเคยังเบรินตีดอกผมใบใบจีกอตีใบบ่อยยังคือประจับทำนั้นหาเมียบองโอนในมีจังหวะเล็กคอมเมนต์ในการกล่าววิดีโอยังนั่งฟังการบอกสายจุ่มแทนโอเคยังเอาคุณจะมีเรื่องอะไรยังในจุดนี้นะมีเรื่องการเตียน